హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. టుడే వచ్చేసి నేను మీషోలో పర్చేస్ చేసిన ప్రోడక్ట్స్ ఒకసారి మీకోసం చూపించాలని అనుకుంటున్నాను. ఒకసారి చూసేయండి. అది కూడా 500 లోపే నేను పర్చేస్ చేశాను. ఈ శారీ వచ్చేసి నాకు చాలా నచ్చింది. కలర్ కాంబినేషన్ అనేది చాలా నచ్చింది. ఇది మాత్రం రియల్ పిక్ నేను మళ్ళీ మీకు అప్లోడ్ చేశాను, చూడండి లాస్ట్లో. ఇది కూడా రియల్ పిక్ అండి. మంగళసూత్ర నల్లపూసల చైన్ అనేది ఇది కూడా రియల్ పిక్. ఈ శారీ కూడా సాటిన్ క్లాత్ వచ్చేసి అండ్ బనారస్ బ్లౌజ్ వచ్చేసింది. ఇది అనేది రియల్ పిక్. నాకు చాలా నచ్చింది అసలు శారీ. ఇది కూడా రియల్ పిక్ అండి. ఈ ప్రొడక్ట్స్ నాకు చాలా నచ్చాయి. ఇది కూడా రియల్ పిక్. ఇది నాకు చాలా నచ్చినవి ప్రొడక్ట్స్. అండ్ రియల్లీ థ్యాంక్స్ ఫర్ మీషో యాప్ అండి. అలాగే నేను వీటి యొక్క ప్రైస్ అనేది కరెక్ట్గా మీకు డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అలాగే కోడ్తో ప్రొవైడ్ చేస్తాను. మీరు పర్చేస్ చేసుకోవాలనుకుంటే ప్రైస్ చెక్ చేసుకొని మీరు పర్చేస్ చేసుకోండి. నాకైతే చాలా బాగా నచ్చినవి ఈ ప్రోడక్ట్స్. సో మీకు అందరికీ నేను షేర్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్.